한입만 야 이거 재미있겠다 한입만 제이비선생 줘봐 줘봐 국물이 처음에 일단은 얼마나 매운지 맛을 봐야 되니까 저게 한입 중심 한입만 한입 중심 한입중심 한입 중심 이거요 이거 형은 뭐부터 먹 거야? 난 이거부터 나 불쌉 땀다 한입 중이다 에이 잠깐만 잠깐만 근데 이거 알아야 돼 이거 봐 저기요. 저기요. 왜? 계속 소시지를 아까 갖고. 우리 거의 다 미안합니다. 더 좋을 것 같아요. 제가 듣고 있으면 어때? 보고 또 봐도 질리지가 않아. 상큼상큼해 네가 내게 다가올 때 샤넬은 어때? 내놓을 것 같아. 내 입술에 또 이래. 아무 말 못하겠어. 나 점점 불안해. 답답해 미치겠어. 꿀처럼 백품 달콤해. 좀 더 부드럽게 내게 속삭여줄래 사랑한 네 맘 내게 한 네 맘 어떻게 네가 너무 좋아 내게 좀 기시 원하게 내 맘을 보여줄래 사랑한 네 맘 또 한 네 맘 한 여름에 샤베 같구나 내가 보면 오오 뭐 기원정 완벽한 빈절 어디봐도 난 불태 못 참아 더 이상은 안 되겠어 자 어서 내게 땀 바래 봐 난 기다리고 있어 내 맘은 두근데 떨려서 미치겠어 둘처럼 달콤달콤해 좀 더 부드럽게 내게 속삭여줄래 사랑한 네 맘 내가 한 네 맘 어떡해 네가 너무나 좋아 짜릿짜릿해 참 더 시원하게 네 맘을 보여줄래 사랑한 네 맘 또 한 네 맘 한 여름의 샤베가 또 한 네 맘 샤르르 샤르르 날 설레게 하나부터 끝까지 처음부터 끝까지 아니 교정해 다 하다 사랑스러워 그처럼 달콤해 좀 더 부드럽게 해 내게 속삭여줄래 내게 속삭여줄래 내게 속삭여줄래 내게 속삭여줄래 그럼 지상의 실력은? 성대로 하하하